10 นิ้ว ตั้งขึ้นหว่างคิ้วก๋ายเกล้าเกศา แตบใต้พระติตะทะไลยรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ขอไหว้สาปารมีธรรม ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ ทุกรูปทุกต๋น โดยความเคารพ ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน มาปะกั๋นละเน่อ มาปะกั๋นแถมแล้ว กับรายก๋านสารธรรมยามแลง ในช่วงรายก๋านมรดกธรรมปื๊นเมือง กับต๋นตั๋วแห่งกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอัตรธนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน กั๋นเป๋นประจ๋ำทุกวันพฤหัสบดี เวลา 15 นาฬิกา บ่าย 3 โมง เถิง 16 นาฬิกา บ่าย 4 โมง อยู่ตวยกั๋น 1 ชั่วโมงตวยกั๋น วันนี้ก็มาปะมาปบเป๋นวันพฤหัสบดีตี้ 23 เดือนกันยายน พุทธศักราช 2564 ก็วันนี้ก็เป๋นวันผัด ก็ได้มาปะมาปบกั๋นในก๋านฟังพระธรรมเตสนา แบบปื๊นบ้านล้านนา เป๋นก๋านได้อยู่ในช่วงเทศกาลเข้าวัสสา 3 เดือน ก็แต่ละวันก็มีครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ เปิ้นได้สับเปลี่ยนหมุนเวียนกั๋น นำเอาพระสัทธรรมเตสนา เตสน์ธรรมแบบปื๊นบ้านล้านนา มาเตสน์หื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญตี้ได้เข้ามาเปิดเครื่องวิทยุสดับฮับฟัง ศรัทธาญาติโยมสามารถเปิดเครื่องวิทยุสดับฮับฟังตางสถานี 104.50 วัดฝายหิน ในเมืองเจียงใหม่ แล้วก็มีคลื่น 100.25 คณะสงฆ์อำเภอฝาง วัดพระบาทอุดม 106.25 มนต์เสียงธรรมอำเภอแม่แจ่ม 98.75 วัดห้วยตองสัก อำเภอจอมตอง 88.25 วัดศรีปันเงิน อำเภอสันป่าตอง 89.50 บ้านทุ่งเรดิโอ อำเภอสันป่าตอง แล้วก็ระบบอินเทอร์เน็ต ตลอดเถิงได้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กไลฟ์ ของต๋นตั๋วอาตมาภาพ จื้อว่าสาธุเจ้า รัตนสิริภิกขุ ก็สามารถเข้ามาฮับชมฮับฟังกั๋นได้ ถ้าตางเฟซบุ๊กนี้ก็สามารถฟังย้อนหลังได้ บ่เต้าบ่ตัน ในเวลาบ่าย 3 โมงเถิงบ่าย 4 โมง ก็สามารถฟังย้อนหลังได้ เพราะฉะนั้นศรัทธาญาติโยมต้านสาธุชนตี้ได้เปิดเครื่องวิทยุสดับฮับฟังอยู่ ก็สาธุอนุโมทนา แล้วก็ขอบคุณอนุโมทนากับศรัทธาญาติโยมตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางเฟซบุ๊กไลฟ์ก็ดี แต่ว่าบางพ่องในช่วงนี้บางพื้นที่ก็อาจจะมีฟ้าฝนตก ฟ้าฮ้องพ่องก็อาจจะเก๋งกั๋วเนาะ กับก๋านฝนตก กับก๋านตี้ฟ้าฮ้องฟ้าคาง ก็อาจจะฟังได้พ่อง บ่ฟังได้พ่อง บ่กล้าเปิดพ่อง ก็กั๋วฟ้าผ่าฟ้าลง ก็ต๋ามเหตุก๋ารณ์สถานก๋ารณ์ ตะกี้ต๋อนนี้ก็ฮ้องมากำคะลึ่งมากำเนี่ย โอ้ ศรัทธาญาติโยมก็ หากว่าอินเทอร์เน็ต มันขาดมันหายไปก็ต้องขอสุมาอภัยครูบาอาจ๋ารย์ ต้องขอสุมาอภัยกับศรัทธาญาติโยม เพราะว่าถ่ายทอดตางระบบอินเทอร์เน็ต อาจจะหลุดไปพ่อง อาจจะมีสัญญาณขาดๆ หายๆ พ่อง เพราะว่าช่วงนี้เป๋นช่วงฟ้าช่วงฝน ช่วงพายุ ก็อาจจะทำหื้อระบบสัญญาณอินเทอร์เน็ตอาจจะขัดข้อง ก็ต้องขอสุมาอภัยกับครูบาอาจ๋ารย์ กับศรัทธาญาติโยม ก็วันนี้ก็จะได้น้อมนำเอาพระสัทธรรมเตสนา ซึ่งเป๋นพระธรรมเตสนาแบบปื๊นบ้านล้านนา ก็ในวันพัดแล้วนี่มงคล 38 ก็ได้ปริปุณณังจบไปแล้ว ก็มาไล่ผ่อธรรมเก่าธรรมเกื้อตี้ในตู้ธรรม ก็ไปปะใส่ธรรมเรื่องปฐมมูลมูลี มูลบ่มีมูลีบ่เกิด ก็เป๋นน้ำธรรมกำสอนตี้แฝงโดยคติธรรมสอนอกสอนใจ๋ ก็จะได้มานำมาเตสน์หื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายได้สดับฮับฟัง ธรรมปฐมมูลมูลีนี้มีจ๋ำนวนอยู่หกผูกตวยกั๋น ศรัทธาญาติโยม มีจ๋ำนวนอยู่หกผูก ก็เตสน์ได้หกพัด ก็เดือนป๋าย ศรัทธาญาติโยมต้านตังหลายก็ได้ติดต๋ามสดับฮับฟังพระสัทธรรมเตสนา เอาละเนาะ บ่หื้อได้เสียเวล่ำเวลา ก็เจิญจวนป้อออกแม่ออกศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา อันมีจื้อว่าปฐมมูลมูลี มูลบ่มี มูลีบ่เกิด ผูกถ้วนนึ่ง เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพพัญญูตะญาณัง นะมัสสิตวา จะ ตัสสะ ตะรัง คุณะ อะนันตัง ตานะ ปะระมี นะมัสสิตวา ตัง ปะณิธิ ภะโว วิสุทธิมะตะ พุทโธ สิทธิลักขะณัง โลกะนาถัง วะระมุตตะมันติ สันตะโว ดุลา สัพปุริสะตังหลาย อาจ๋ารย์ต๋นแป๋งกัมภีร์ ปฐมมูลมูลี ดวงผาเสริฐนี้ ข้าตั้งไว้เป๋นตี้ไหว้และสักการะปู๋จา แก่คนและเตวดาตังหลาย เปื้อหื้อเป๋นตี้กฎหมายได้กู้ยังมวลหมู่เก๊าเหง้าแห่งโลกโลกาในอดีตาแต่ก่อนมา ต๋ามอัฏฐกถาอันมีมาแต่เก่า อันนักปราชญ์เจ้าตังหลายเปิงฮู้ดังนี้เต๊อะนา มิตวา ผู้ข้าก็ไหว้ยังคุณพระพุทธเจ้าต๋นประเสริฐกับตังคุณพระธรรมล้ำเลิศอนันตา คุณพระสังฆาต๋นมีศีลใสสะอาด ต๋ามดังนักปราชญ์ผู้ข้าจักโอกาสเตสนา ไปไปหน้านี้แลนา สันธาอันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกา ก๋านได้ตรัสพยาธิแล้วก็สั่งสอนมนุษย์และเตวดาอินทร์พรหมยมราชตังหลายก็มีคันแล เมื่อนั้นพระพุทธเจ้า แห่งเฮาจักไปเตสนาไผ โผดยังจาวสากยราชตังหลาย อันเป๋นสายปี้น้องวงศา พระก็มาพิจารณาสันทีว่า ก๋านคราวนี้เอาธรรมอันเลิศแลบสุขุมาลมาเตสนาไขขาน สอนคนใหญ่น้อยญิงจาย เขาก็จักบ่หมายอาจฮู้ได้ เหตุว่าเขาบ่ก่อนได้ยินมาก่อนนั้นแล พระพุทธเจ้า จึงเอาธรรมอันเป๋นกิจจะเบื้องต้นก่อน มัชฌิมานำมาเตสนาสอน กล่าวแก่คนเฒ่าๆ ญิงจาย ตังญาติกาตังหลายได้พร่ำฮู้ต๋ามมีกั๋นแล ตี้นั้นจาวสากยราชตังหลายได้ยินธรรมเตสนาแห่งพระพุทธเจ้าแล้ว เขาก็เจียรจากั๋นว่า ดูกรา จาวเฮาตังหลายเหย มวลหมู่อันว่าเจ้าสมณะโคตมะได้มาเตสนาธรรมนั้น ปอยจักเอาอัตถะอันเป๋นกิจจะควรอัศจรรย์มาเตสนา ก็บ่ค่อนจักมีจะแล อันธรรมพระสมณะโคตมะเตสนา ก็หากเป๋นกำอันเฮาหากฮู้อยู่แล้วจุอันอั้นแล ว่าอั้น เมื่อนั้นพระพุทธเจ้ากันได้ฮู้ยังอัธยาศัย แห่งหมู่สังเกียยราช อันเป๋นญาติกาตังหลาย อันได้ปมาทธรรมแห่งต๋นสันนั้น พระพุทธเจ้า ก็เอาธรรมเตสนาอันควรอัศจรรย์เลิศแลบสุขุมาลยิ่งนักมาเตสนา เปื้อบอกหื้อญาติกาตังหลาย ได้ปมาทธรรมแห่งต๋นกั๋นแล อันว่าธรรมตี้พระพุทธเจ้าเตสนานั้น ก็เป๋นปการณาต๋ามแบบเบาเลิศแลบสุขุมาลยิ่งนักไปจุกำปี๋ ตี้นั้นจาวสังเกียยราชตังหลาย อันได้ฟังธรรมเตสนานั้น ผู้ตี้ฮู้ก็มีน้อย ผู้บ่ฮู้ตี้ถ้อยก็มีหลายแลนา ตันตา ในกาละนั้น กุลบุตรแห่งจาวสังเกียราชเจ้าก็มีศรัทธาบ่เศร้ายินดีในธรรมแห่งพระมุนีตี้ไหว้ ก็บ่สามารถเฮียนฮู้ธรรมได้เสียสักคนนั้นแล อัฏฐะ ในกาละนั้น มหากัจจายนะเถรเจ้าอันอยู่ในป่าเศร้าหิมพานต์ ผู้มีโสตญาณเลิศแล้ว ฮู้อัธยาศัยแห่งต๋นแก้วสันธา เปื้อจักหื้อกุลปุตตามวลหมู่อันมีผญาอยู่น้อยๆ ได้ฮู้ตี้ถ้อยยังอัตถธรรมแห่งองค์คำพระพุทธเจ้า พระต๋นเงากัจจายนะเถร ก็กระตำเปียรไปบ่ขาด เอากำแห่งพระพุทธเจ้านั้นเล่า สอนยังกุลบุตรหน่อเนาสักยราชมวลหมู่ คือได้พร่ำฮู้ยังอัตถธรรมตังมวลคันแล ตันตา ในกาละนั้น กำอัศจรรย์อันพระมหากัจจายนะเถรเจ้าได้สอนกุลบุตรลูกเต้าสาเกียยราชได้ฮู้ยังธรรมแห่งพระบาทสันธา ก็แผ่ไปสู่ยังมหาอัญญาโกณฑัญญาเถรอันบำเพ็งเปียรอยู่ในเวฬุวนารามเมื่อนั้น มหาอัญญาโกณฑัญญาก็ไปถามพระพุทธเจ้าว่า ภันเต ข้าแด่พระพุทธเจ้า อันว่ามหากัจจายนะเถรก็ได้บำเพ็ญสอนยังอรรถธรรมมวลหมู่หื้อยังกุลบุตรได้ฮู้ธรรมตังมวลต๋ามกาละควรแห่งบาท หื้อได้เป๋นองคธาตุและเป๋นตั๋วลิงคะนั้นประก๋านนึ่งนั้น เย อธิธัมมา อันว่าธรรมอันเป๋นต้นก็ดี อันเกิดมามีด้วยพยัญชนะ ทีฆรัสสะนะ อิทธิลิงคะนั้น ก็ลวดอาศัยเซิ่งสระนั้น เหตุดังอั้น อิทธิ คือว่าอิตั๋วนั้น อันเกิดมาโดยพยัญชนะวัตถุในอิทธิดังอั้น คะสัญญาจึงใส่เป๋นตั๋วคะนั้นแล อะยังธัมโม อันว่าธรรมตังมวลนี้ อาจาริโย อันอาจ๋ารย์เจ้าตังหลายก็มาเป๋นอัศจรรย์มากนักแต๊แล ปุพพจริตธรรมนั้น อันมหากัจจายนะเถรเจ้าหากได้สืบแต่ตี้ใดมานั้นจา เอโส จัตตาริ ธัมโม อันว่าจัตตาริธรรมอันนั้นหากมีแต่ตี้ใดนั้นจา ขอพระพุทธเจ้าจงมีธรรมเมตต๋าได้เตสนาผายโผดหื้อผู้ข้าตังหลาย ได้พร่ำฮู้ต๋ามมีแด่เตอ เมื่อนั้นพระพุทธเจ้าได้ยินกำอันมหาโกณฑัญญาถามดังอั้น จึงกล่าวว่า ดูกรามหาอัญญาโกณฑัญญาเถร เอโส จัตตาริ ธัมโม อันว่าจริตธรรมตังหลายฝูงนี้ อันมหากัจจายนะเถรจักได้มาโดยผญาแห่งต๋นนั้นก็บ่มีแต๊แล อันว่าจริตธรรมตังมวลนั้นก็หากมีมาแต่ก่อนเมื่อพระพุทธเจ้าต๋นนั้นมีจื้อว่าติฆะคัมมา อันได้ตรัสเตสนาธรรมอันนี้อันมีจื้อว่าจริตธรรม เมื่อปัทมมูลมุนีหัวตี้เมื่อโลกผงจักเกิดมานั้น อันว่าแผ่นดินตังมวลยังไปเกิดเตื้อ มีแต่อากาศกว้างเปล่า มีลมปัดเปิกไปมาหั้นแล ดูกราโกณฑัญญาเถร อันว่าเตวบุตรเตวดา ต๋นเป๋นปัทมาหัวตี้นั้นยังบ่เกิดเตื้อ ตังอินทร์พรหมยมราชและสัตว์เดรัจฉานตังหลายก็ยังบ่เกิดเตื้อ ดินน้ำลมไฟ ต้นไม้และเครือเขาภูดอยก็ยังบ่เกิดเตื้อ ก็เต้าเป๋นอัจฉตาอากาศกว้างว่างเปล่าสิ่งเดียวแล ในกาละนั้นก็เต้ายังมีอุทยาสองประก๋าน คือว่าเหมันตะ อุตุ ฤดูอันนึ่ง กับตังมหากาละ ฤดูอันใหญ่อันนึ่ง อันว่าฤดูตังสองนั้นก็มาประกอบโดยกั๋นเป๋นปัทมะหัวตี้ก่อนแล้ว จึงจักเกิดเป๋นวาโยธาตุเลี้ยงยังตั๋วอัตตาตังสองจ๋ำปวกอยู่บ่ขาดหั้นแล ถัดนั้นไปก็เกิดมีอาโปธาตุออกมามากนักตี้สุดบ่ได้ ก็ลวดเป๋นนาระยะผาผาอันแน่นอันหนาได้ 940,000 โยจนะ ก็ลวดกระด้างแข็งเป๋นก้อนเป๋นแต่งอันใหญ่กว้างมากนักหั้นแล ส่วนว่านาระยะผาผาอันนั้นก็ซ้ำบังเกิดเป๋นอาโปน้ำมีมากนักประมาณว่าได้ 240,000 โยจนะ ก็บังเกิดฐานะขภากระด้างแข็งไปตังมวลกั๋นแล ในเมื่อน้ำอันนั้นกระด้างแข็งไป ก็เป๋นดังอุทยะสองประก๋าน คือเป๋นเหมันตะฤดูและมหากาละฤดู กล่าวคือเป๋นฤดูหนาวและฤดูฮ้อนหั้นแล ดูกราโกฏัญญาเถร ในกาละนั้นยังมีอัคคิระอุตุ กล่าวคือว่ามีไฟอันฮ้อนแรงยิ่งนัก ก็เกิดมาไหม้ยังฐานะยาผาผาต๋นนั้นคือมอดไหม้ไปบัดเดี่ยวกั๋นว่าไหม้เสี้ยงแล้ว ก็ก๋ายเกิดเป๋นธรณีไปบัดเดี่ยวกั๋นแล ยามนั้นเหมันตะฤดูหนาวเย็นมากนักนั้นก็มาหล่อเลี้ยงยังธรณีอันนั้นอยู่เมินนานนัก จึงก๋ายเป๋นน้ำค้างหมอกเมยมากนัก ปอบดมืดมัวไปทั่วอาณา ก็เลยสะอื้นขึ้นไปบนอากาศมากนัก ก็ลวดเป๋นวสานาอุตุฤดู เป๋นเมฆฟ้าเกิดเป๋นน้ำฝนตกลงมากั๋นแล ในกาละนั้น ส่วนว่าคิมหาอุตุนั้นก็มากระตำ คือเป๋นก้อนเป๋นแต่งเมธานีมากนัก ยังแตกแยกกั๋นอยู่เป๋นตี้เป๋นหน เป๋นหลุมเป๋นมงขจัดขจายอยู่มากนัก ไปลูนมาจึงติดกั๋นเป๋นแผ่นใหญ่กั๋นแล ลางตี้ก็เป๋นเกาะเป๋นดอนอยู่ก๋างน้ำมาตลาดต่อเต้าปัจจุบันนี้แล อันเมธานีอันนั้นลางตี้ก็มีศิลาคือหินผาเกิดตวยมามากนัก ลางตี้ก็กว้างใหญ่เหลือประมาณเป๋นปูดอยเถื่อนถ้ำ มาตลาดต่อเต้าปัจจุบันนี้แล อันว่าเมธานีนั้นก็ยังบังเกิดเป๋นแร่เงินแร่คำแร่ตองแร่จืนแร่เหล็ก เป๋นแร่แก้วเพชรนิลจินดามุกมาศแก้วก็อาจนานาดังผากฏอยู่ในปัจจุปันนาตาจะนี้แล อันว่าเมธานียังหื้อเกิดสัพพะก๋านต่างๆ นั้นแล้วก็ยังหื้อบังเกิดเป๋นน้ำสมุทรสาคร เป๋นห้วยหนองบวกวัง เป๋นแผ่นดินแล้ว ในกาละยามนั้นก็เป๋นแผ่นดินอันเปล่าว่าง คือว่าบ่มีปิจจาต้นไม้เครือเขาและสัตว์บกสัตว์น้ำ ตั๋วน้อยตั๋วใหญ่สักอย่างแล ลำดับนั้น บ่เมินนาน อันว่าเมธานีก็คือบังเกิดเป๋นไข้คู่ออกมาต๋ามแผ่นดินมากนัก อันว่าไข้คู่นั้นก็บังเกิดเป๋นหญ้ากับแก้และหญ้าหนวดหนูเป๋นต้น อันว่าหญ้าตังหลาย ฝูงนั้นก็เกิดเป๋นต๋นเป๋นกอขึ้นมา ก็ก๋ายเป๋นเครือเขาเถาวัลย์ และก๋ายเป๋นต้นไม้ต่างๆ หลายเจื้อหลายพันธุ์ ขึ้นมาโดยลำดับ ต้นน้อยใหญ่มีมากนัก ก็มีหั้นแลนา ตันตา ปุตตา ภูมะ ภูมา เจตนา ภัตตา ปัณฑวี ธาตุญา ปะหุ โตตะ กิมิติ วาหิ วาโย ธาตุญา โกจุ อาทิโก เต เตโจ ธาตุญา อาโป ธาตุญา กิมัง มาติงโก วาโย มาตุญา กะโต อาทิกัง ดูกราโกฏัญญะเถรเจ้า ตถา ในกาละนั้น เจตนาก็เกิดมามีเป๋นภูมา พุทธรูป กล่าวคือสัตว์ติรัจฉานต่างๆ นั้นก็เกิดมาโดยธาตุตังสี่ มีต้นว่าด้วงดินและหนอนก็มีแล ส่วนอันว่าสัตว์อันเกิดมาในวาโยธาตุนั้น มีแมงควันทราย ควันดินเป๋นต้นแล สัตว์อันเกิดมาในเตโจธาตุนั้นก็มีแมงผิงแมงพับตั๋วน้อยมากนัก สัตว์ตั๋วใดอันเกิดในอาโปธาตุนั้นก็มีมดดำมดแดงเป๋นต้นแล สัตว์ตังหลายอันเกิดมาในธาตุตังสี่นี้ เต้าว่ามีจีวิตสิ่งเดียว ปอยหามโนวิญญาณบ่ได้ อุปมาดังต้นไม้เครือเขาเถาวัลย์นั้นแล สัตว์ตังหลายฝูงนั้น กันเกิดมาแล้วปอยต๋าย กันต๋ายแล้วปอยเกิดอยู่ใจ๊ใจ๊นานได้ อสงไขยไปแสนมหากัป จึงจักได้มาเกิดเป๋นสัตว์อันมีมโนวิญญาณอันกว่าต๋ายนั้นแล ลำดับนั้นประมาณอสงไขยจึงเกิดมาเป๋นสัตว์ตั๋วอันมีเลือดและกระดูกและมีตั๋วอันน้อยหาตั๋วบ่ได้ และหากมีเลือดปอเต็มเปือกมาก โดยมีดูกน้อยเต้าเส้นขานั้นแล สัตว์จ๋ำปวกอันเกิดมานี้เต้ามีเลือดเย็นสิ่งเดียว ปอยจักหาเลือดอันฮ้อนก็บ่มีสักตั๋วแล อันว่าสัตว์ตังหลายอันเกิดมานั้น อันต๋ายแล้วเกิด เกิดแล้วต๋าย อยู่ใจ๊ใจ๊นั้นนานนักหนา ผิว่าจักนับเป๋นปี๋เดือนวันบ่ได้ เหตุว่าในกาละยามนั้นยังบ่ฮู้ว่าปี๋เดือนวันเตื้อแล แม่นจักนับเป๋นกัปก็บ่ได้ ถ้าหลาบต๋อนเต้านานได้อสงไขยนึ่งนั้น พระพุทธเจ้าต๋นผาเสริฐจึงลงมาเกิดทรัพยา จึงจักฮู้ยังปี๋เดือนวันบ่ยาจะแล ตันโต เอนติโลกัสสะ เจตนา อิทธิภาวา รูปายิตะขยุง นามะปัทวิยะเมสะ อาโหสิ ดูกราโกฏัญญะ ถัดนั้นมาแถมเล่ายังมีอิทธิภาวาฮู้ผู้นึ่ง เกิดมาโดยปัทวีธาตุอันมีจื้อว่าอิทธิขยาสังกะสี ก็มาตกแต่งแป๋งยังเจตนาแห่งโลกตังมวลแล ส่วนว่านางอิทธิขยาสังกะสีผู้นั้นมันก็มีขันธะดอกไม้เป๋นอาหาร คือว่าดมดอกไม้เป๋นอาหารสิ่งเดียวก็มีแล ในกาละยามนั้นไส้ อันว่าต้นไม้เครือเขาเถาวัลย์ และต๋นข้าและญาติตังหลายก็เกิดมีมากนัก เต๋มแผ่นดินแน่นหนา ต้นไม้และสูงมากนักนัก มันก็จักได้ไปตางใดก็ลำบากมากนัก หาตี้สำราญบ่ได้ เมื่อนั้นนางอิเทขยาผู้นั้นก็ลำเปิงว่า กูนี้จักหาตี้เปิงอยู่บ่ได้ มีแต่ต้นไม้เครือเขาสันนี้ เป๋นตี้ลำบากแต๊หนอ ควรนา กูจักกระตำแต่งแป๋งยังธาตุตังสองประก๋าน เปื้อจักหื้อมากิ๋นหญ้าและใบตังหลายนั้น อย่าหื้อมันฮกนักเจ้นกว่าเต๊อะ กั๋นว่านางคะนิงใจ๋ สันนั้นแล้วก็เอาเสถานีกับด้วยเมธานีมาปั้นหื้อเป๋นฮูปหนูสองตั๋ว แลกหัวตี้นั้นปั้นหนูสองตั๋วนั้นก็บ่เป๋นตั๋วแล นางก็ปั้นหนูสองแถม จึงจักเป๋นฮูปหนูสองตั๋วจะแล กั๋นว่าปั้นฮูปหนูแล้ว นางก็ปั้นฮูปงัวสองตั๋ว กั๋นนางได้กึ๊ดใจ๋ได้อันใดก็ปั้นฮูปสัตว์นั้นแล กั๋นว่าปั้นฮูปงัวแล้ว นางก็ปั้นฮูปเสือสองตั๋ว กระต่ายสองตั๋ว นาคสองตั๋ว งูสองตั๋ว ม้าสองตั๋ว แปะวอกไก่หมาหมูอย่างละสองตั๋ว กั๋นว่านางปั้น 12 อย่าง อย่างละสองตั๋ว คือตั๋วปู้ตั๋วนึ่ง ตั๋วแม่ตั๋วนึ่ง หื้ออยู่โดยกั๋นดังอั้น นางก็ปั้นยังสัตว์ต่างๆ นานา อันตี้อยู่บนบกและอยู่ในน้ำ คือพร้อมพร่ำบริบูรณ์ กู้เจื้อคือปู้ตั๋วแม่ตั๋วสันเดียวกั๋นแล้ว ก็คืออยู่ในสถานตี้อันควรก่อนแล ตถา ในกาลยามนั้นพรหมจาติตังหลาย ก็เอาจิตวิญญาณมาตั้งอยู่ในฮูปสัตว์ตังหลายฝูงนั้นแล้ว ก็เกิดเป๋นดวงเป๋นดักแด้อยู่ในฮูปสัตว์ตังหลายก็มีแล อถะ ในกาละนั้น สัตว์ตังหลายตี้นางปั้นแตกหัวตี้นั้นก็มีจิตวิญญาณต้วงติ่งได้สันใด ก็จักใส่จื้อยังสัตว์ตั๋วนั้น กั๋นว่ามันแล่นมาหานางก็ใส่จื้อว่าโมสิกา คือว่าหนู อันว่าหนูนั้นเรียกว่าใจ๊นั้นแล ถัดนั้นไปก็มีงัวแล่นออกมาหานาง จึงจาว่าโคนะ คือว่างัว หรือว่าเป้านั้นแล ถัดนั้นไปก็มีเสือแล่นมาหานาง จึงจาว่าเปียกโค คือเสือนั้นเรียกว่ายีนั้นแล ถัดนั้นไปแถมเล่ามีกระต่ายแล่นมาหานาง จึงจากล่าวว่าคัสสะ คือกระต่าย เรียกกั๋นว่าเม้านั้นแล ถัดนั้นไปบ่จ๊าก็มีนาคมาหา นางจึงไขจาว่านาโค นาโค คือว่านาคตั๋วนั้นเรียกว่าสี ก็เปื้ออั้นแล ถัดนั้นไปบ่จ๊าก็มีงูมาหานาง จึงจาว่าอาหิ คืองูนั้นฮ้องว่าไส้ ก็มีอั้นแล ถัดนั้นไปแถมเล่าก็มีม้าแล่นมาหานาง จึงจาว่าอัสโส คือว่าม้าเรียกว่าสง่านั้นแล แล้วก็มีแปะแล่นมาหานาง จึงจาใส่จื้อว่าเม็ดนั้นแล ถัดนั้นไปแถมเล่าก็มีวอกแล่นมาหา นางจึงใส่จื้อจาว่าสันนั้นแล ถัดนั้นไปแถมบ่จ๊าก็มีไก่ป่าแล่นมาหา นางจึงใส่จื้อว่ากุกกุตา คือว่าไก่เรียกว่าเล้านั้นแล ถัดนั้นไปบ่จ๊าก็มีหมาแล่นมาหานาง นางจึงใส่จื้อว่าสุนัขโข คือว่าหมาตั๋วนั้นก็ฮ้องว่าเสร็จเปื้ออั้นแล ก็มีหมูแล่นมาหาแถมเล่า นางหนอนเน่าจึงใส่จื้อว่าหมู คือว่ากุนก็เปื้ออั้นแล สัตว์ตังหลายฝูงอันกล่าวมานี้ หากเป๋นปฐมอโลกะ คือว่าได้เกิดมาปางก่อนเมื่อตังใหม่นั้นแล โดยเหตุนี้ อาจ๋ารย์เจ้าจึงเรียกสัตว์จ๋ำปวกนี้ว่าสัตว์ 12 ราศี อันเป๋นนามจะต๋าปี๋เกิดคนตังหลาย ตั้งแต่บัดนั้นมาตราบต๋อนเต้าเถิงกาละปัจจุบันนี้ก็มี โดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนา วิเศษอันกล่าวแก้ยังปฐมมูลมูลี ผูกเก๊าก็บังคมสมเร็จเสน่ห์ เอาละ ศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรม อันมีจื้อว่าปฐมมูลมูลี มูลบ่มีมูลีบ่เกิด ผูกถ้วนนึ่ง ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย มาเหลียวพอเวลาก็ยังมีเวลาเหลือปอสมควร ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ได้สดับฮับฟังกั๋นแถมครั้งนึ่ง เพราะว่าธรรมนี้เป๋นธรรมบ่าเก่า ก็แต่งไว้เมินละศรัทธา เปิ้นแปลต๋ามต้นฉบับ ธรรมต้นฉบับนั้นเป๋นภาษาล้านนา เป๋นธรรมใบลาน เปิ้นก็ได้แปลหื้อมาเป๋นตั๋วหนังสือไทย ออกสำเนียงเสียงเตสน์แบบโบราณล้านนา อันว่าธรรมปฐมมูลีผูกถ้วนนึ่งนี้ ศรัทธาเปิ้นก็จะกล่าวเถิงเนาะ ตั้งแต่เริ่มต้น ถ้าหากว่าศรัทธาญาติโยมฟังแล้วก็ติดต๋ามไป ระนึกกึ๊ดไปต๋ามกำเตสน์นี้ ก็จะฮู้ว่าเป๋นธรรมตี้เปิ้นกล่าวเถิงอะหยัง เป๋นธรรมตี้กล่าวเถิงเมื่อโลกเฮายังบ่เกิดเตื้อเนาะ แล้วก็เกิดโลกขึ้นมาก็จะเป๋นอะหยังต่างๆ นานา ต๋ามในธรรมนี้เปิ้นว่า ในธรรมนี้เปิ้นก็ย้อนไปเถิงเมื่อองค์สมเด็จพระสัมมาสัมพุทธเจ้ายังทรงขันธ์อยู่ ก็ได้มีพระมหาเถระสองต๋น คือพระมหากัจจายนะกับพระอัญญาโกณฑัญญะ พระอัญญาโกณฑัญญะนี้ก็เป๋นพระสงฆ์รูปแรกตี้เฮาต้านตังหลายได้ฮู้กั๋นเนาะ ในวันอาสาฬหปู๋จา ก็ได้เกิดพระสงฆ์องค์แรก ทำหื้อครบสาม ก็ไตรรัตนะ คือพระพุทธ พระธรรม แล้วก็พระสงฆ์ คืออัญญาโกณฑัญญะนี้ได้ทูลขอบวช ทูลขออุปสมบท พระพุทธเจ้าก็ประทานเอหิภิกขุอุปสัมปทา แล้วก็ประทานโอวาทหื้อมาบวช ถือว่าเป๋นพระสงฆ์องค์แรก องค์สมเด็จพระสัมมาสัมพุทธเจ้านี้ เปิ้นก็ได้นึกเถิงยังญาติกาสัพพันธวงศาปี้น้องตี้อยู่ในเมืองนะ อยู่ในบ้านในเมือง ซึ่งเป๋นวงศ์ของสักยราช หรือว่าสักยราช ถ้าภาษาเมืองเปิ้นว่าสักยะ ถ้าภาษาไทยว่าสักยราช ซึ่งเป๋นวงศ์ตระกูลตังพระเจ้าสุทโธทนะ เมื่อองค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ได้พิจารณาแล้วว่า ถ้าเฮาเอาพระธรรมเตสนาไปโปรดญาติกาสัพพันธวงศาปี้น้อง อันเป๋นธรรมอันเลิศอันแลบ เป๋นธรรมอันละเอียดอ่อน ก็กั๋วว่าญาติกาวงศาหมู่นั้นนี่บ่เข้าใจ๋ในธรรม ก็เลยได้เอายังน้ำธรรมกำสอนอันเป๋น พื้นฐาน เป๋นกำอู้ตี้เล็กๆ น้อยๆ ปอตี้จะเข้าใจ๋ได้ง่าย มาตรัสเตสนาสั่งสอนหื้อจาวเกียราช จาวจักยราช ญาติตังหลายก็มาประมาทในธรรมว่าปมาทธรรม หรือว่าประมาทในต๋นตั๋วแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้าว่า กำตี้พระพุทธเจ้านั้นได้อู้ได้จ๋าได้กล่าวมานั้นนี่ โอ้ เป๋นธรรมตี้ ถ้าเป๋นภาษาบ่าเดี่ยวก็เป๋นธรรมตี้น้อมแน้ม เห็นเนาะ เออ เป๋นธรรมตี้ โอ้ ก็กำนี้ข้าก็ฮู้หมดละ องค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ โอ้ เป๋นยังเอากำตี้มันบ่เลิกบ่แลบบ่ละเอียดมาตรัสถลัดเตสนา ก็บ่มีความศรัทธา กึ๊ดประมาทในใจ๋ พระพุทธเจ้าก็ได้กึ๊ดว่า โอ้ ญาติตังหลายนั้นประมาทในธรรม ก็เลยได้เอาธรรมอันเลิกอันแลบได้ไปถลัดเตสนาผายโผดหื้อกับจาวสาเกียราชตังหลาย หื้อได้ฮู้ได้ฟัง บางพ่องก็ได้ดวงต๋าหันธรรม บางพ่องก็ยังบ่ได้ อันนี้ก็เป๋นตี้เป๋นเรื่องเล่า ศรัทธาญาติโยม ในกาละนั้นนี่ก็มีพระมหากัจจายนะได้สอนกุลบุตรหื้อจาวสากยราชตังหลาย ได้ฮู้ธรรมแห่งพระพุทธเจ้า เมื่อได้ฮู้แล้วนี่ ศรัทธาญาติโยม เปิ้นก็ได้เนาะ เปิ้นก็ได้แผ่ไป กำอันนั้นก็เข้าไปเถิงยังพระมหาอัญญาโกณฑัญญะตี้อยู่บำเพ็งอยู่ในเวฬุวนาราม เมื่อพระมหาอัญญาโกณฑัญญะก็ได้ไปถามพระพุทธเจ้าว่า ไหว้สาองค์สมเด็จพระสัมมาสัมพุทธเจ้า อันว่าพระมหากัจจายนะได้บำเพ็งเปียรสอนยังอรรถธรรมตังมวลหื้อกุลบุตรได้ฮู้ธรรม ก็ต๋ามกาละอันเป๋นสิ่งตี้มันเป๋นบาลี อย่างในธรรมว่าองค์ธาตุเป๋นตั๋วลิงคะ เย อภิธัมมา อันว่าธรรมตังหลายเป๋นต้นหมู่เนี่ย อิ อี อุ อู เอ โอ พวกก็ได้กล่าวเถิงไปเนาะ กล่าวเถิงไป เมื่อพระพุทธเจ้าได้ยกขึ้นธรรมนี่ ศรัทธาญาติโยม พุทธเจ้าก็ตรัสว่า ธรรมนั้นตี้พระมหากัจจายนะได้ถลัดเตสนา หรือว่าได้สั่งสอนนั้นนี่ บ่ใจ้เป๋นความฮู้ของมหากัจจายนะ กำเตสน์กำสอนนี้นี่สืบมาจากพระพุทธเจ้าต๋นก่อนๆ จื้อว่าติฆะคัมมะ ได้ถลัดเตสนาธรรมจื้อว่าจริตธรรมสี่ประก๋าน ปฐมมูลมูลีนี่ก็คือว่าเป๋นธรรมตี้กล่าวเถิงก๋านเกิดเบื้องต้นของโลก ศรัทธาญาติโยมต้านตังหลาย โลกเกิดมาได้จาใด แต่ก่อนนั้นในโลกนี้นี่เกิดมาก็เป๋นแต่อากาศธาตุเนาะ เป๋นอากาศธาตุว่างอันเปล่า มีลมปั๊ดไปปั๊ดมาเต้าอั้น ยังบ่มีดินฟ้าอากาศ บ่มีคน บ่มีสัตว์สิ่งหิ่งห้อย บ่มีต้นไม้อะหยังต่างๆ นานา ดินน้ำลมไฟธาตุตังหลายก็บ่เกิดขึ้นเตื้อ ก็เป๋นอัจฉัตตา คือก๋านเกิดของอากาศอันเปล่าอันว่างไว้ ในกาละนั้นก็มีฤดูเนาะ ฤดูสองอันคือเหมันตฤดูกับมหากาลฤดู คือฤดูฮ้อนแล้วก็ฤดูหนาว เมื่อเกิดฤดูตึงสองก็คืออุทยะนี้แล้ว ก็เกิดมาเป๋นวาโยธาตุ วาโยธาตุก็คือธาตุลม ศรัทธาญาติโยม ก็มาเลี้ยงเนาะ เป่าไปเป่ามา เป่ามาเป่าไป เป่าหื้อขึ้นไปก็เกิดความ เมื่อมีลมแล้วมันก็เกิดความชื้น ศรัทธาญาติโยม เกิดความชื้นก็มีอาโป ก็คือธาตุน้ำได้เกิดขึ้น ก็ทำหื้อได้ในโลกนั้นก็มีธาตุน้ำเกิดขึ้น ธาตุลมเกิดขึ้นแล้ว ธาตุน้ำก็เกิดขึ้น เมื่อลมมันเป่า ศรัทธาญาติโยม เป่าไปน้ำไปก็เกิดมาเถิงฤดูหนาว ก็น้ำนั้นก็ลวดแข็งกระด้างกั๋นเป๋นก้อนอันหนักอันใหญ่ เป๋นก้อนอันใหญ่ ส่วนว่านาลพยับนั้นก็ซ้ำเกิดเป๋นอาโปธาตุน้ำ ประมาณว่าได้ 480,000 โยจนะ ก็ 1 โยจนะก็เต้ากับ 16 กิโล ถ้าเปรียบเหมือนกับ มาตราปัจจุบันนี่นะ 1 โยจนะ 1 โยชน์น่ะ เต้ากับ 16 กิโล ถ้าว่า 480,000 ก็ปะโต้ มันจะกี่กิโลล้ำเหลือ ศรัทธาญาติโยม คือตี้กล่าวมานี้คือก๋านได้ก่อกำเนิดของโลก แล้วก็บังเกิดขึ้นมาก็มาเป๋นธาตุดิน มาเป๋นธาตุน้ำ มาเป๋นธาตุลม มาเป๋นธาตุไฟ เมื่อมันมีธาตุน้ำนี่เนาะ ธาตุน้ำมันเกิดขึ้นแล้วนี่ ศรัทธาญาติโยม ก็มีมาเถิงฤดูฮ้อนก็เกิดธาตุไฟขึ้นมา ธาตุไฟก็เผาไหม้ยังน้ำก็ระเหยขึ้นไป ไปเป๋นหมอกเป๋นไอ ไปเป๋นหมอกเป๋นควัน ก็ทำหื้อเกิดเป๋นเมฆเป๋นฟ้า ทำหื้อเกิดมาตกลงมาเป๋นน้ำฟ้าสายฝน ศรัทธาญาติโยมนึก นี่คือก๋านได้เกิดวัสสา วัสสาตฤดูหรือฤดูฝน ก็คือไฟนี่เผาน้ำขึ้นไป ระเหยเป๋นไอ ไอนี่ก็ตกลงมาก็ก๋ายเป๋นฝนนะ ฝนก็ตกลงมา ในกาละนั้นนี่ คิมหาเนาะ ก็ตกลงมา คิมหา หรือว่าฤดูคิมหัน ฤดูหนาวเนาะ ฝนตกลงมาก็ทำหื้อมันมีอากาศเย็น ทำหื้อเมื่อน้ำตกลงมาก็ขังเป๋นตะกอน ศรัทธาญาติโยม ขังมาเป๋นตะกอน ตะกอนนั้นก็เกิดขึ้นมาเป๋นบ่าหินบ่าผา บางอันก็ใหญ่ บางอันก็น้อย เมื่อสะสมเข้า สะสมเข้า ตี้มันโฮ่งก็ก๋ายเป๋นตี้น้ำ ตี้มันดอนก็ก๋ายเป๋นปูดอยเถื่อนถ้ำไป แล้วก็เมื่อมันมีดอย มันก็มีแร่ธาตุ ศรัทธาญาติโยม มีแร่เงิน แร่คำ แร่สัพพะอย่างตี้เกิดมาในโลก มีน้ำมูกน้ำมัน มีจืน มีเหล็ก มีตองแดง อะหยังตังหลายต่างๆ นานาก็เกิดขึ้นมาในโลกนี้ อันนี้นี่ เมื่อมันเกิดขึ้นมาแล้วนี่ เมื่อมีน้ำไหลเข้าไหลเข้า ฝนตกไหลเข้าไหลเข้า ก็เกิดเป๋นมหาสมุทรขึ้นมา เป๋นมหาสมุทร อันใดเป๋นตี้แอ่งตี้ลุ่มก็เกิดเป๋นห้วยหนองคลองวัง แล้วก็มีแผ่นดินเกิดขึ้นมา แผ่นดินนั้นก็ยังบ่มีอะหยังเตื้อ ศรัทธาญาติโยม ก็เป๋นแผ่นดินตี้เป่าตี้ว่างอยู่ แผ่นดินนั้นเกิดขึ้นมา เมินเข้า เมินเข้าก็เกิดเป๋นขี้ไคลคู่ เมื่อเกิดเป๋นขี้ไคลคู่ เมินเข้า เมินเข้าก็พัฒนาเกิดเป๋นหญ้ากับแก้ กับหญ้าหนวดหนู นี่ หญ้ากับแก้ กับหญ้าหนวดหนูนี่จะเป๋นจาใดก็ คนเฒ่าคนแก่ถ้าจะฮู้จักก็ อาตมากึ๊ดบ่ออกว่ามันจะเป๋นหญ้าอะหยังเนี่ยนะ แล้วก็มันมีหญ้าแล้วก็เกิดสัตว์บกสัตว์น้ำขึ้นมาก็เป๋นเต้าเป๋นไข่ ศรัทธาญาติโยมต้านตังหลายเนาะ สัตว์บกสัตว์น้ำก็เกิดขึ้นมาเป๋นเต้าเป๋นไข่ ก็ก๋ายขึ้นมาเป๋นสัตว์สิ่งหิ่งห้อย เกิดขึ้นมาเป๋นเถาวัลย์เนาะ เกิดขึ้นมาเป๋นเถาวัลย์ เมื่อเกิดขึ้นมาเป๋นเถาวัลย์แล้วนี่ก็ เมื่อเกิดขึ้นมาก็มาเป๋นต้นไม้ต่างๆ นานา แล้วก็มีหญ้า ศรัทธาญาติโยม มีหญ้าขึ้นมา สัตว์นี่เกิดก่อนคนนะ สัตว์นี่เกิดก่อนคน หลังจากนั้นนี่ก็เกิดขึ้นมา ก็เกิดมาเป๋นแม่ญิงเนาะ ตัดรูปความไปเลยเนาะ เกิดขึ้นมาเป๋นแม่ญิง แม่ญิงคนนั้นนี่ก็ เมื่อเกิดขึ้นมาแล้วก็มาอยู่ในบ้านในจอง อยู่ในบนโลกนี้ ก็กึ๊ดว่า โอ้ มีหญ้าแล้วก็ต้องมีแมงมากิ๋นหญ้า แล้วอยู่คนเดียวก็ง่อมนี่ ก็เลยเอามาปั้นเนาะ เอาขี้ดินมาปั้น มาปั้นเป๋นแมง เป๋นแมงตังหลายต่างๆ นานาเนาะ แม่ญิงคนนั้นจื้อว่าอิทธิขยะสังคสี นี่ แม่ญิงคนนั้นนะ ก็เกิดขึ้นมาแล้วก็มาปั้นเนาะ มาปั้นเป๋นฮูปสัตว์ต่างๆ นานาเนาะ เป๋นฮูปสัตว์ต่างๆ นานา เมื่อเกิดขึ้นมาเป๋นสัตว์ต่างๆ นานาแล้วนี่ ก็ทำหื้อได้เกิดขึ้นมาเป๋นตั๋วเปิ้ง ศรัทธาญาติโยมต้านตังหลาย เกิดขึ้นมาเป๋นตั๋วเปิ้ง เปิ้นก็ปั้นเนาะ เปิ้นก็ปั้นมา ปั้นแมงอย่างละสอง ละสอง ละสองเนาะ อย่างละสอง คือตั๋วปู๋นึ่ง คือตั๋วแม่นึ่ง ก็คือปั้นหนู เมื่อปั้นหนูแล้วก็มาปั้นงัว ปั้นงัวแล้วก็มาปั้นฮูปเสือ ฮูปกระต่าย ฮูปนาค ฮูปงู ฮูปม้า ฮูปแปะ วอก ไก่ หมา หมู อย่างละสองตั๋ว สองตั๋ว ก็คือปั้นตั๋วปู๋ตั๋วนึ่ง ปั้นตั๋วแม่ตั๋วนึ่ง เมื่อปั้นฮูปตังสองแล้วนี่ เปิ้นว่าพรหมจาติตังหลาย หรือว่าพรหมนี่ก็เอาจิตวิญญาณมาสิงสถิตอยู่ในฮูปปั้นนั้น ก็ทำหื้อเป๋นสัตว์ตี้มีจิตดวงวิญญาณ เมื่อมีจิตดวงวิญญาณก็ย่อมมีจื้อตั๋ว ศรัทธาญาติโยมต้านตังหลาย มีก้าอันแมงหั้นบ่ดาย นางคนนั้นก็มันต้วงติงได้ แต่บ่มีจื้อเตื้อ ก็ฮ้องมากำยังกำยัง ต๋อนแรกนี่หนูล่นมาลอ หนูแล่นมาล่นมา นางก็ใส่จื้อว่ามูสิกา คือว่าหนู ฮ้องว่าใจ้ ต่อไปงัวก็แล่นมาหานางสังกะสีนี่นะ นางนี่ก็ใส่จื้อว่า อันนี้คือโคนะ หรือว่างัว ฮ้องว่าเป้า ต่อมาเสือก็แล่นมาหานาง นางก็ฮ้องว่าพยัคฆ์โค หรือว่าเปียกโค ก็คือเสือ หรือว่ายี ถัดนั้นไปก็มีกระต่ายแล่นมา นางก็กล่าวว่าคัสสะ เนาะ ก็คือว่ากระต่าย ฮ้องว่าเม้า ถัดนั้นไปแถมก็มีนาคมาหา นางก็ไขจ๋าว่านาโค นาโคก็คือว่านาค เนาะ ฮ้องว่าสี ต่อไปก็มีงู นางก็ว่าอาหิ คืองู ฮ้องว่าไส้ แล้วก็ฮ้องม้าว่าอัสโส หรือว่าสง่า ฮ้องแปะก็จื้อว่าเม็ดเนาะ เรียกว่าเม็ด แล้วก็มีวอกแล่นมาหา ก็ใส่จื้อว่าสัน ถัดนั้นไปแถมก็มีไก่ป่าแล่นมาหา นางก็ใส่จื้อว่ากุกกุตตา หรือว่าไก่ หรือว่าเล้า ถัดนั้นไปหมาแล่นมาหา นางก็ใส่จื้อว่าสุนัขโข คือว่าหมา ฮ้องว่าเซ็ด ถัดนั้นไปก็มีหมูแล่นมาหา นางนั้นก็ใส่จื้อว่าหมู หรือว่ากุน อันนี้ศรัทธาญาติโยมต้านตังหลาย ก็ได้จื้อว่าจัตตาปี๋ คือนามปี๋แห่งคนตังหลาย 12 ราศี ศรัทธาญาติโยม อันนี้ก็เป๋นปัทมมูลี มูละก็คือว่าก๋านก๋ำเนิดโลกเนาะ ก๋านก๋ำเนิดโลกในต้นนึ่งนี้ ก็ได้ก๋ำเนิดยังสัตว์สิ่งหิ่งห้อย ก๋ำเนิดยังต้นไม้ต่างๆ นานา ก๋ำเนิดยังคนแม่ญิงคนนึ่ง เกิดมาแล้วก็มาปั้นฮูปแมง 12 ราศี คือเป๋นนามปี๋เกิด ถ้าเฮาไปอ่านในต๋ำฮาพรหมจาตินี่ ก็คือว่าเป๋นปี๋เปิ้งเนาะ เป๋นปี๋เปิ้งแห่งเฮาต้านตังหลาย บางก้องก็เปิ้งงัว เปิ้งจ๊าง เปิ้งม้าเนาะ เปิ้งแปะก็เป๋นปี๋เปิ้ง หรือว่าเป๋นจัตตา จัตตาราศี 12 ราศี อันนี้ก็เป๋นธรรมปัทมมูลมูลี มูลบ่มีมูลีบ่เกิด ก็คือว่าเป๋นก๋านเริ่มต้นของก๋านสร้างโลก อันนี้ก็เป๋นผูกแรกอยู่นะ ศรัทธาญาติโยมก็คอยฟัง คอยติดต๋ามกั๋นไปในผูกต้วนสอง ในวันพฤหัสบดี ในวันพัดหน้าผูกต้วนสอง ธรรมนี้มีจ๋ำนวนอยู่หกผูกเนาะ ศรัทธาญาติโยมก็ใจ๊เวลาอยู่หกพัดตวยกั๋น ตี้จะได้เตสน์เตสนาธรรม หื้อกับศรัทธาญาติโยมต้านตังหลาย ตี้ได้เปิดเครื่องวิทยุสดับฮับฟังก็ดี หรือว่าเข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กก็ดี ศรัทธาญาติโยมต้านตังหลายก็สามารถอยู่ตวยกั๋นเป๋นกู้เป๋นกีม เอาน้ำธรรมกำสอน ฝนตกบ่ได้ไปตางใดก็หมุนคลื่นวิทยุมาสดับฮับฟังพระสัทธรรมเตสนา ตี้มีครูบาอาจ๋ารย์พระมหาเถรานุเถระได้สลับสับเปลี่ยนกั๋น ฟังระบำของแต่ละต๋นแต่ละองค์ ตังละปูน เจียงใหม่ เจียงฮาย หลายต๋นได้สลับสับเปลี่ยนกั๋นมา ได้มาเตสน์เตสนาหื้อกับศรัทธาญาติโยมต้านตังหลาย มาอู้มาจ๋า นำเอาข้อคิดข้อธรรมะมาเตือนอกเตือนใจ๋ เตือนสติหื้อเฮาต้านตังหลายได้อยู่ในสถานก๋ารณ์ อย่างตึงวันนี้ศรัทธาญาติโยมอยู่ในสถานก๋ารณ์ปัจจุบันคือโรคระบาด เฮาจะไปกั๋ว จะไปตื่นตระหนกนักล้ำไป กั๋วล้ำจั้งต๋าย อายล้ำจั้งต้าว ศรัทธาญาติโยมก็อยู่ไปฟังไป คอยระวังตั๋วไปเนาะ คอยระวังตั๋วไป จะไปตื่นตระหนก แต่ว่าต้องมีความตระหนักในก๋านตี้ว่า ในก๋านฮักษาเนื้อฮักษาตั๋ว ศรัทธาญาติโยมต้านตังหลาย เฮาจะต้องมาปรับ ปลงจีวิตว่าเฮาจะอยู่กับโลกนี้ไปได้จาใด มันตึงบ่หาย ศรัทธาญาติโยม มันตึงบ่หายจากเฮาไปไหน ว่าเฮาจะอยู่กับมันได้จาใด จะปรับเปลี่ยนวิถีชีวิตอยู่กับมันได้จาใด อันนี้เฮาต้องกึ๊ดแล้วนะ ศรัทธาญาติโยม จะรอหื้อมันหายไปจากโลกนี้ ปิ๊กมาเป๋นอย่างเก่านี่ มันก็ตึงบ่หายอย่าง 100% ศรัทธา แต่มันก็จะเบาบางไปเนาะ แต่ว่ามันก็อยู่กับเฮาไป เฮาจะปรับเปลี่ยนวิถีชีวิตอยู่กับมันได้จาใด อันนี้ก็ฝากกับศรัทธาญาติโยมต้านตังหลาย นำไปพินิจพิจารณา อย่างน้อยเฮาก็มีครูบาอาจ๋ารย์ อย่างน้อยเฮาก็มีวิทยุ ได้คอยเป๋นกู้เป๋นกีม ได้นำเอาธรรมะ พระสัทธรรมเตสนาแห่งพระสัมมาสัมพุทธเจ้า ได้เป๋นกู้เป๋นกีมอยู่กับบ้านกับจอง เพราะฉะนั้นนี่ก็ฝากไว้กับศรัทธาญาติโยม มาปะกั๋นแถมใหม่เนาะ ในวันพฤหัสบดี ในวันพัดหน้า เวลา 15 นาฬิกาถึง 16 นาฬิกา วันนี้รายก๋านสารธรรมยามแลง มรดกธรรมปื๊นบ้านล้านนา กับต๋นตั๋วแห่งกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอัตร รัตนสิริ ตุ๊เจ้าวัดสันมณหริการาม ก็จะขอนำเอารายก๋าน ได้ลาจากศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านไว้เพียงเต้าอี้ก่อน หลังจากจบรายก๋านแล้วก็ศรัทธาญาติโยมก็โทรมาหลังไมค์เอาเนาะ เวล่ำเวลาก็บ่ปอตี้จะเปิดสายหน้าไมค์ ก็โทรมาหลังไมค์เอาเนาะ หลังจากจบรายก๋านก่อนนะ หลังจากเปิ้นตัดรายก๋านก่อน เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว ฟังแถมกำเนาะ 0865878177 ก็ได้โทรมาหลังจากตี้จบรายก๋านแล้ว วันนี้ขอความสุขความสัสดี จุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง